พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านพิเศษในค่ำคืนนี้ รายก๋านนี้มีจื้อว่ารายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ดตี้ 8 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันปุ๊ดก๋างสัปดาห์ปอดี เป๋นวันเดือน 12 ออก 2 ค่ำ เดือน 12 ขึ้น 2 ค่ำ พร่ำว่าเป๋นวันปุ๊ด มาปะมาปบกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนตังหลาย เป๋นประจ๋ำ ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี บ่ว่าจะเป๋นตังเจียงใหม่ เจียงฮาย พะเยา ลำปาง วังเหนือ เมืองน่าน แล้วก็พดไปแถวเมืองแป้ เป๋นประจ๋ำยามค่ำคืนตี้มาปะมาปบกับอาตมาภาพ ถ้าเป๋นวันปุ๊ดก็จะมาปะญาติโยมทุกวันปุ๊ดตี้ 1 ตี้ 2 ของเดือน สัปดาห์แรกกับสัปดาห์ตี้ 2 ของเดือน ตี้มาปะมาปบกับญาติโยมต้านตังหลาย รายก๋านนี้มีผู้รับผิดชอบอยู่สามรูปสามต๋น รูปตี้หนึ่งก็คืออาตมาภาพ รูปตี้สองก็ต้านพระมหาสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี ตี้อำเภอเมืองจังหวัดลำปาง ต๋อนนี้ก็ออกอากาศตี้สถานีวิทยุ 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์ลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร ในเมตตาบารมีธรรมของพระเดชพระคุณหลวงปู่ พระราชธรรมาลังการ ตี้ปรึกษาเจ้าคณะภาค 6 เจ้าอาวาสวัดบุญญาวาสวิหาร ซึ่งหลวงปู่ได้หื้อความเมตตาอนุเคราะห์ ได้แจ้งบอกผู้บริหารสถานี เจ้าหน้าที่ฝ่ายเทคนิค ได้เชื่อมสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็กราบในเมตตาบารมีธรรมของพระเดชพระคุณหลวงปู่ตวย บ่เต้าแต่นั้น ก็มีหลายสถานี ตางเมืองฝางก็ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตางเวียงป่าเป้าของเฮา คืนนี้ก็ฮับฟังได้ตึงสองคลื่น สองสถานี 94.50 แม่ขจารย์โมเดิร์นเรดิโอ โดยป้อน้อยสุวรรณ แม่อนง หรือว่าป้อธิติวัฒน์ แม่ธิติรัตน์ พรหมมินทร์ แม่ขจารย์โมเดิร์นเรดิโอ แล้วก็มีตี้ดอยหมอกเรดิโอ อนุโมทนากับทีมงานของคุณดารุณี เชื่อมสัญญาณไปหลายคลื่นหลายสถานี รายก๋านตี้ฮับฟังจบไปตะกี้ตี้ 94.5 นี่ เป๋นรายก๋านพิเศษเหมือนกั๋น จัดรายก๋านโดยตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย แต่ว่า ณ ต๋อนนี้ เวลานี้ คืนนี้ บ่ได้อยู่พระธาตุดอยน้อย อาตมาภาพก็บ่ได้อยู่วัดปากตางเจริญ ณ ต๋อนนี้ เวลานี้ นั่งอยู่ตี้ระหว่างเจียงใหม่กับเจียงฮาย นั่งเกิ่งก๋างดอย ระหว่างรอยต่อดอยสะเก็ดกับเวียงป่าเป้า นั่งอยู่เกิ่งก๋างปอดี จุดเกิ่งก๋างปอดี จุดเกิ่งก๋างนี้ตี้ไหน จุดเกิ่งก๋างนี้ก็คือตี้ดอยนางแก้ว บริเวณอุทยานแห่งชาติขุนแจ จังหวัดเจียงฮาย รอยต่อระหว่างอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย กับอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แล้วอาตมาภาพตึงสองนี่มาเยียะหยัง มาเยียะหยัง มานอนหยังนี้ นี่เนาะ มานอนตี้นี่ก็เพราะว่ามาวันพูกจะบ่ตัน เพราะว่าวัดก็อยู่ไก๋ อยู่ดอยหล่อปู๊น ถ้ามาวันพูกมันก็จะกั้ง มันจะฟั่งเนาะ ฟั่งตึงตั๋วเก่า แล้วเฮาก็จะไปฟั่งตึงรถ แล้วมันจะบ่สะดวก ก็เลยตัดสินใจ๋สัตตาหะ กำว่าสัตตาหะนี่ ศรัทธาก็ว่ามันเป๋นจาใด ท่านพระครู อันว่าสัตตาหะนี่นะ หลายผู้หลายท่านก็ว่า เออ ก๋างวัสสานี่ ท่านพระครูไปนอนตี้อื่นได้กา ศรัทธาบางคนบางท่านก็อาจจะบ่เข้าใจ๋ กำเดียวจะอธิบายหื้อฟังเหียก่อนเนาะ ว่าเหตุใดก๋างวัสสามานอนได้กา อี้นะ ศรัทธาญาติโยมเน่อ ฟังด้วยความเข้าใจ๋เหียก่อนเนาะ ก็มาเถิงนี่เมื่อตะกี้ บ่ใจ้ตะกี้ ก็ตั้งเมื่องายแล้ว ออกวัดมา 8 โมง 9 โมง ศรัทธาญาติโยม ก็มาเถิงนี่ก็มาฉันเพล มาฉันเพล ครูบาอาจ๋ารย์ก็มาหลายต๋น ศรัทธาญาติโยมก็หลายคน มีผู้หลักผู้ใหญ่ก็มาหลายอยู่ ท่านนายอำเภอเวียงป่าเป้า ป้อหลวงกำนัน ตังฝ่ายบ้านเมืองเปิ้นก็มา ตังฝ่ายภายในก็ตุ๊เจ้าพระนายพระสงฆ์ก็จ้วยกั๋น จ้วยกั๋นเติมเต็ม อันไหนตี้มันขาดเปิ้นก็มาเติม ก็เหมือนหลอดไฟเนี่ย ตะกี้มีสองดวง ก็เหมือนอาตมาตึงสองต๋นนะ อยู่สองดวงมันก็บ่แจ้ง เอามาเติมเพิ่มมันก็แจ้ง เหมือนคนเฮาน่ะเนาะ สองคนเนี่ย จิตใจ๋เฮาสองคน มันก็อยู่สองคน มันก็กึ๊ดสองคน ถ้าอยู่หลายคนมันก็จ้วยกั๋น หลายคนก็ร่วมด้วยจ้วยกั๋น เป๋นความเป่งแจ้งด้านสติปัญญา ปัญญาก็เหมือนกั๋นเนาะ เวลาเฮาอยู่คนเดียว เฮากึ๊ดคนเดียวก็ตันเหมือนกั๋นนะ เฮาอยู่สองคนมันโล่งไง เวลาเฮานั่งอู้กั๋นน่ะ นั่งสองคนอู้กั๋น มีเรื่องอู้ มาเพิ่มแหมคน มีเรื่องอู้แถม ยาวไปแถม มานั่งเพิ่มแหมคน สี่คนห้าคนอู้ก็ม่วนขึ้นไปแถมเนี่ย มีเรื่องราวตี้จะอู้กั๋น ก็อาตมาก็มาอยู่กับตุ๊ลุง หรือว่าท่านชัยวัฒน์ เปลี่ยนกั๋นตะกี้ ช่วงตุ๊ลุงอู้ อาตมาก็ ทำงานเล็กน้อย เรียบร้อยแล้วก็ไปส่งน้ำ ส่งน้ำก็ ปอดีมีศรัทธาเปิ้นมาตาน เปิ้นเอานมสด นมต้ม เปิ้นเอามาอุ่นๆ ดี เป๋นน้ำปานะ ก็เปิ้นเอามาตึงกระติกกั๋นน่ะ จ๋ำเป๋นได้ฉันตึงสองเนี่ยค่ะ แต่ถามเปิ้นว่า เหลือเถิงได้ เต้าใส่กระติกนี่อุ่นอยู่ พดผู้มาเจ๊าอยู่อี้นะ ผู้มาเจ๊าก็มีครูบาอาจ๋ารย์มาอยู่ ก็อู้เถิงเรื่องสัตตาหะนี่ก่อนเนาะ ศรัทธาญาติโยม สัตตาหะนี่แปลว่าสัปดาห์ สัปดาห์ก็คือ 7 วันนี่ก่ะ อย่างเวลาเฮาได้ยินเปิ้นปิดศพอะ สัตตมวารเนี่ย คือปิดศพอะ 7 วันอะ ญาติโยมตังหลาย อันนี้ แต่สัตตาหะ เอาไปใจ๊กำตี้พระจะลากิจอันใด บ่ได้อยู่วัดนี่เปิ้นฮ้องว่า สัตตาหะกรณียัง โดยเหตุตึงหมดเนี่ย ศรัทธาญาติโยม สี่ข้อด้วยกั๋นนะ อันนี้มีธุระมีเหตุหื้อภิกษุต้องออกจากวัดไปในระหว่างพรรษา บ่เกิน 7 วัน อาตมาเขาวันพูกมะแลงก็ปิ๊กวัดแล้วเนาะ เนี่ย บ่ได้อยู่เกิน 7 วัน นอนเพียงแค่คืนเดียว ก็นึ่ง ไปเปื้อหยัง ก็เปื้อจะไปพยาบาลเปื้อนสหธรรมิก ภิกษุไข้ ป้อแม่เจ็บป่วย ตะกี้ก็ฮู้ข่าวว่า ตุ๊ลุงแก้ววัดม่อนจอมพ่อก็บ่ใค่สบาย หลวงตา หลวงพ่อพระเดชพระคุณ หลวงพ่อพระครูปฏิภาณธรรมทินก็ว่า มีใจ๋ใค่มานอนเหมือนกั๋น พระลูกวัดบ่ใค่สบาย จ๋ำเป๋นต้องได้ผ่ออยู่หั้นเนาะ ครับ บ่สะดวกก็บ่เป๋นหยังนะ เพราะอาตมาภาพตึงสองนี่ก็ตึงตั้งใจ๋อยู่แล้ว ตั้งใจ๋มานอนอยู่แล้ว บ่ขัดข้อง บ่มีปัญหาอะหยัง อันตี้สองก็คือ ไปเปื้อระงับเปื้อนสหธรรมิกตี้ก่ำลังจะสิกอี้หว่า กรณีเจ้าหมู่ เปื้อนสหธรรมภิกษุ เปิ้นใค่สิก เก๊าจะสิบ สิกจะสิบ หื้อไประงับ บ่หื้อสิกก๋างวาสา หื้อไปอู้ไปหยัง อันนี้เปิ้นหื้อสัตตาหะได้ อาจจะเดินทางไก๋อย่างนั้น ข้อตี้สาม ไปเปื้อกิจของสงฆ์นะ กิจของสงฆ์คือหยัง บางทีก็ภาระบางอย่างไปซ่อมวิหาร ไปศาลาตี้มันชำรุดทรุดโทรม เดินทางไก๋ ไปแป๋ง อย่างหมู่เฮามาแป๋งศาลานี่ก่ะ อย่างมาแป๋งศาลาศรีสองเมืองเนี่ย ศรัทธาญาติโยม มาซ่อมมาแป๋งมาทำกิจ สัมภาระอันใด มาซ่อมแซมตี้มันชำรุด หื้อมันดีดังเก่าดังเดิม อันตี้สี่นี่สำคัญ ก็คือสัตตาหะเปื้อมาบำรุงศรัทธาของทายกทายิกา ในก๋านบำเพ็ญกุศลนะ อันนี้คืออย่างวันพูกนี้ ก็คือมายังศรัทธาของป้อแม่ศรัทธาญาติโยมเขาตังหลาย หื้อเกิดขึ้น อันนี้เหตุใดเป๋นจาใดถึงจะต้องสัตตาหะ อันนี้ศรัทธาญาติโยมต้านสาธุชนเนาะ คือลาในก๋างพรรษา ก็ประเด็นนี้ก็ โยมเปิ้นก็กลับไป แล้วก็อาตมาก็นั่งกับตุ๊ลุง ก็แป๋งตี้นอน แป๋งหยัง แป๋งเต็นท์ แป๋งหยังกั๋นเรียบร้อยละ คะแนนกิ่งไม้จะไปตกใส่อันหลังคาอันเมทัลชีทอะ กิ่งไม้ตกนี่ก็ผ่อหน้ากั๋นสองต๋นนั่นนะ ใผจะไปก่อน ใผจะมุดเข้าพวกอะ มุดเข้าเต็นท์พวกอะเนาะ ก็บ่มีหยังญาติโยม แจ้งดี ไฟแจ้งแล้วก็สักประมาณ 2 ทุ่ม 15 นี่รถดักปิ้งน่ะมีละ ก๋านเดินทางระหว่างจังหวัดนี่ เมื่อคืน 2 ทุ่มนี่มีละ แต่กี้ช่วงหัวค่ำนี่ โอ้ รถอดอัด อดอัด รถนี่เวลาเปิ้นมาเถิงตะนี้เปิ้นกดแก่หมดเนาะ เอ๊ะ เฮาได้หลับกำได้หลับก็มากึ๊ด เอ๊ะ เขาบ่ลังกดแก่คืนฮุ่ง รถคันใดมาก๋ายก็กดแตร รถคันใดมาก๋ายก็กดแตร แต่ว่าถ้าว่าเฉพาะคนตี้เปิ้นฮู้บ่ได้ อยู่หมู่ตี้เปิ้นอยู่ไก๋แต๊ๆ เปิ้นบ่ฮู้ เปิ้นก็บ่กดนะ แล้วมาผ่อนี่ มาตองดูนี่ อันรถคันตี้เลย 2 ทุ่ม 3 ทุ่มนี่ ส่วนใหญ่นี่ก็คงจะเป๋นรถตี้เปิ้นเดินทางไก๋ เปิ้นขนส่งกั๋นเนี่ย อย่างปี้น้องจาวบ้านนี่ เฮาจะมาเดินทางเมื่อค่ำเมื่อคืนนี่ก็บ่ค่อยมี เดี๋ยวนี้ก็เริ่มเงียบแล้วนะ เงียบ น้ำก็ดี ญาติโยม น้ำใส เปิ้นตวงเอาน้ำฝน แล้วก็ไปใจ๊ในห้องน้ำ น้ำใสดี อาตมาก็ไปสรงน้ำไปอาบ โอ้ เย็นดี สบายตั๋ว น้ำใส ยุงบ่มีเนาะ ศรัทธาญาติโยม ยุงบ่มี หัวค่ำก็บ่มี อาตมาก็เกียมมาไว้เหมือนกั๋น อันพูกถ้าว่าญาติโยมใผตี้ตั้งใจ๋มาก็เกียมยาตายุงไว้หื้อหน้อย แมงต่างๆ มันจะขบ แมงบางทีแพ้ บางคนนี่แพ้นะ แพ้อันแมง แมลง สัตว์ ขบหน้อย บางทีก็เป๋นผื่นไปเลย ก็เกียมไว้เหียเนาะ ก็อันนี้ถ้าญาติโยมอยู่ตางต่างจังหวัดก็บางทีก็บ่ฮู้ว่า เออ เปิ้นเยียะหยังกั๋น ต้านพระครูอู้เรื่องอันใด ก็วันพูกนี้เปิ้นจะมีงานตี้ดอยนางแก้ว งานอะหยัง ใค่หันก็มาดู ใค่ฮู้ก็มาฟัง อี้เนาะ วันพูก สำหรับรายก๋านนี้ก็คงจะตึกเพียงเวลา 8 โมงเนาะ วันพูก ตุ๊ลุงเปิ้นก็เข้ารายก๋านช่วงเจ๊ามืด ตี 3 ตี 3 เถิงเวลาตี 5 ตี 5 อาตมาก็จะมาต่อจ๋นเถิงเวลา 7 โมง 7 โมงเรียบร้อยก็เอาภาคสนามออกเหียสัก 2 ชั่วโมง ไปจ๋นเถิง 9 โมง ก็นั้นก็ปิดภาคสนาม ต่อไปก็เป๋นรายก๋านปกติของสถานี โอ้ เสียดายเหมือนกั๋น ตี้ห้วยตองสักนี่ โอ้ มาสุบตั๊ดปอดี บางคนก็ใค่ฟังเนาะ ถ่ายทอด เออ บ่ได้ยินนะ เพราะว่า 98.75 เครื่องส่งมีปัญหาก็แก้ไขอยู่เนาะ อันนี้แจ้งหื้อญาติโยมตังหลาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ก็จะอู้ธรรมะไปจ๋นเถิงเวลา 3 ทุ่ม 3 ทุ่มแล้วก็ต้านมหาสมชาติเปิ้นจะมาต่อ ต้านสมชาติตี้เปิ้นอยู่ลำปาง เปิ้นจะดำเนินรายก๋านต่อ เมื่อค่ำเมื่อคืนวันปุ๊ดนี่ก็มีอาตมานึ่ง สอง ต้านสมชาติ สาม ต้านเจ้าคุณสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตอง เจ้าคณะอำเภอจอมตอง อันนี้จัดสรรเวลากั๋นลงตั๋วละ อาจ๋ารย์ต้านเจ้าคุณเปิ้นก็จะได้จัดรายก๋านในวันปุ๊ดปุ้น ศรัทธาญาติโยม วันปุ๊ดตี้สัปดาห์ตี้ 3 ตี้ 4 ของเดือนเนี่ย อันนี้ต้านเจ้าคุณนะ อาตมาภาพก็วันปุ๊ดสัปดาห์ตี้ 1 ตี้ 2 ของเดือน อย่างเนี้ยก็จะร่วมกับต้านสมชาติจัดรายก๋านไป ถ้าปุ๊ดใดเป๋นมีห้าติ๊ดก็ค่อยว่ากั๋น เบื้องต้นนี่ก็ส่วนก็กึ๊ดว่าเหมือนมันเมินเนาะ โอ้ เมินแต๊เมินว่าต้านพระครู บ่ได้มาอู้มาปะกั๋น แต่กี้ก็ญาติโยมตางลำ อะหยังอะ พะเยาก่ะ บ้านปิน ดอกคำใต้ เอาฟังอยู่เน่อวะ รอฟังอยู่นะวะ เป๋นจั๊ดเมินต้านพระครูบ่มาวะ มีแหมคนนึ่ง แต่กี้คนเฒ่า คนเฒ่าจื้อว่าอัน ตาทอง ยายคำมา มณีวงศ์นะ หื้อลูกหื้อหลานร่วมบุญมา ได้ฮับแล้วเน่อ สบายใจ๋เน่อ ตาทอง ยายคำมาเน่อ มณีวงศ์ อยู่บ้านแม่หาว หมู่ 3 อำเภอห้างฉัตร ลำปางปุ้น ปะโต้ อยู่ห้างฉัตร ลำปางปุ้น ปะโต้ โอ้ อนุโมทนา ได้ร่วมบุญ แล้วแถมท่านนึ่ง อันนี้อยู่ตี้ไหนนี่ บางทีก็ต๋าลายเนาะ เทคโนโลยี บางอย่างก็ เยียะ ศรัทธาญาติโยม บ่เหมือนเฮานั่งในห้องตี้วัด ภาคสนาม ครอบครัวแม่สุกา แม่สุกะ นามสกุลกาสัน ครอบครัวแม่สุกกาสัน บ้านไผ่ก๋าง อำเภอวังเหนือ ว่า ร่วมบุญพระศรีสองเมือง 200 บาท แต่แม่ตี้ลำปางตะกี้ บ่ได้อ่านหื้อเปิ้น เปิ้นตานเนาะ จ๋ำนวน อันนี้ 500 บาทนะ ตาทองยายคำมา เอ้า หื้อเปิ้นแล้วใจ๋ แล้วก็มีแหมหลายๆ ท่าน หลายๆ คนตี้อ่านไปก่อนนั้นน่ะ อาตมาก็ไปได้นำรายจื้อมาเนาะ ขอบคุณอนุโมทนาทุกท่านทุกคน เอามาฟังธรรมะกั๋น ตี้มานี่ก็เพราะบุญนะ ตี้เฮาได้ยินได้ฟังกั๋นนี่ก็เพราะบุญ กึ๊ดเถิงบุญอย่างเดียว ญาติโยมเนาะ บุญนี่เปิ้นเป๋นความละเอียดความประณีตนะ กำว่าบุญนี่ก็มีพลัง มีพลังอย่างนึ่งคือบุญนี่เปิ้นเป๋นเครื่องชำระล้างจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ผ่องใส บ่หื้อเฮาได้มีกิเลสติดตั๋ว ตั๋วกิเลสนี่เป๋นเครื่องเศร้าหมองนะ ศรัทธาญาติโยมท่านผู้ฟัง ตั๋วกิเลสนี่ ถ้าเฮามีบุญเฮาก็ผ่องใส ถ้าเฮามีกิเลสเฮาเศร้าหมองอยู่ในหมองไว้อะเนาะ แป๋งหน้าหมอง หมดบุญแล้วก็หาย จั่งอู้กั๋นนะ เถิงแม้เฮาบ่หันบุญ แต่เฮาก็สัมผัสได้ อย่างเวลาเฮาหื้อตานฮักษาศีล เฮาเจริญภาวนา ตั๋วกระแสบุญนั้นก็จะไหลมาสู่ใจ๋เฮา นะ ยังหื้อใจ๋เฮาสบาย จิตใจ๋เฮาผ่องใส นะ ความฮู้สึกเหล่านี้ก็คืออาก๋านของบุญน่ะ เมื่อใดญาติโยมนึกเถิงเมื่อใดมันจุ่มใจ๋ มันม่วน มันมีความสุข ปีติมันเกิด อันนั้นน่ะ อันนั้นน่ะ กึ๊ดเถิงเมื่อใดม่วน จุ่มใจ๋อึกมึก มันเหมือนกับกระแสไฟฟ้าเนี่ย อย่างบ่าเดี่ยวนี้อาตมาเขานั่งอยู่นี่ กระแสไฟฟ้านี่เฮาผ่อบ่ใจ้หัน มันไปตวยเส้นสายไฟ แต่เมื่อใดเฮาเสียบปลั๊ก เฮากดสวิตช์ปั๊บ กระแสไฟนั้นมันก็เข้าไปหาเครื่องใจ๊ไฟฟ้า เข้ามาตางคอมพิวเตอร์ เข้ามาตางมิกตางแอมป์ ทำหื้ออุปกรณ์ไฟฟ้านั้นทำงาน เข้ามาหลอดไฟก็สว่าง ความเย็นในตู้เย็นกา ความฮ้อนในเต๋าไมโครเวฟกา เต๋ารีดกา อย่างหมู่เนี่ยนะ ท่านผู้ฟังญาติโยม กระแสของบุญ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสไว้ในสูตรสูตรนึ่ง จื้อว่า ปฐมบุญญาภิสันทสูตร ปฐมปุญญาภิสันทสูตร เนี่ย ตรัสไว้ว่าอย่างใด ตรัสไว้ว่า เวลาบุญเกิดขึ้นเนี่ย จะมีลักษณะเป๋นสายธาร สายธารก็คือเหมือนสายน้ำ นะ สายน้ำสายธารแห่งบุญเนี่ย ตี้หลั่งไหลเนี่ย ไปยังผู้ตี้ก่ำลังทำ นะ ภิกษุ เมื่อภิกษุได้บริโภคจีวรบิณฑบาตเสนาสนะกิลนปัจจัยของทายกใด แล้วก็เข้าเจโตสมาธิ ต้อสายธารบุญกุศลนั้นก็ย่อมไหลไปสู่ทายก คือผู้ตี้หื้อ ผู้ตี้บริจาค ผู้ตี้ทำบุญ นับประมาณบ่ได้ นำความสุขมาหื้อ อันนี้เป๋นผลตี้เกิด เป๋นผลตี้เลิศนะ ท่านผู้ฟังญาติโยม ถ้ามีบุญ เฮากึ๊ดเถิงอานุภาพของเปิ้นนะ ช่วงไหนตี้เฮากึ๊ดเถิงบุญเนี่ย ญาติโยม ถ้าแล้วบุญนั้นส่งผลเนี่ย โอ้ ใจ๋เฮามันจะม่วน ก้ากึ๊ดก็ม่วนละ เหมือนญาติโยมเนี่ย กึ๊ดจะเยียะจะทำ กึ๊ดก็ม่วนละ เมื่อได้ลงมือทำแถม โอ้ ซ้ำม่วนนะ ซ้ำมีความสุข นี่ ศรัทธาญาติโยม ในเมื่อทำไปแล้ว กึ๊ดเถิง โอ้ บุญตี้เฮาเยียะเฮาทำ เมื่อทำไปแล้ว โอ้ เป๋นตี้จื้นอกจื้นใจ๋ เป๋นตี้สบายอกสบายใจ๋นะ ต้านผู้ฟังญาติโยม อย่างญาติโยมเขา เถิงเวลาวันพระวันศีลไปกิ๋นไปตาน ทำบุญ บ่ว่าจะกรณีอันใดอะ หื้อตานเนี่ย คือก๋านหื้อด้วยจิตใจ๋ตี้บริสุทธิ์ลู บ่ได้หวังผลตอบแทน เมื่อเฮาหื้อตาน แม้จะบ่ได้หวังผลตอบแทนอย่างใดก็ต๋าม แต่ก็มีบุญเกิดขึ้นแล้ว บุญนั้นจะจ้วยเฮา ต้านผู้ฟังญาติโยม อย่างน้อยก็หื้อเฮาได้สบายใจ๋ ม่วนอกม่วนใจ๋ มีตี้เปิ้ง มีตี้ยึดเหนี่ยวจิตใจ๋ ถ้าใผบ่ได้บำเพ็งบารมี ตานศีลภาวนา โอ้ ญาติโยม กึ๊ดไปกึ๊ดมาว่า เออ เวลาตี้เฮาเหลืออยู่บนโลกนี้เนี่ย มันบ่ใจ้เมินน่ะ แป๊บเดียวอย่างวันเนี้ย อาตมาว่ามาตะกี้เดี๋ยวค่ำแล้ว ค่ำแล้วเดี๋ยวนี้เข้าคืน แหมสักกำสักบึดสักเมื่อ เดี๋ยวก็หลับตื่นเดี๋ยวก็แจ้งอะ เยียะ มันแป๊บเดียวอะ ผ่านไปวันนึ่ง วันนึ่ง เฮากึ๊ดเถิง เอ้า วันตี้ 9 แหมเมินอยู่อะ โอ้ กึ๊ดเถิงตั้งแต่เฮาวันตี้ 1 มาแล้วเนาะ ตึงแหม 9 วันก่อนเนี่ย เออ วันพูกนี้แล้ว ญาติโยม เฮานับอย่างวันพูกก็เหมือนกั๋น จากวันพูกไปเถิงวันตี้ 14 โอ้ แหมเมินอยู่ ค้างแหมตึงติ๊ดก่อนเนี่ย เออ เผลอกำเดียวบ่ได้ วันตี้ 14 มาแล้ว เนี่ย ญาติโยมเนาะ จากวันตี้ 14 ไปก็เข้าสู่ก๋างเดือนแล้วนะ นี่ ญาติโยม เดือนกันยายนนี่มีอยู่ 30 วันเต้าอั้นน่ะ ถ้าวันตี้เฮาจะร่วมกั๋น วันตี้ 14 เนี่ย โอ้ ป๊นไปก็ค้างแหมเกิ่งเดือนเต้าอั้นน่ะ เยียะ หมดแล้ว วันเกิ่งเดือนเนี่ย มันก็ ญาติโยมต้านตังหลาย ผ่อก่อนเน่อ 14 นี่บ่แน่จะได้มานอนแถมแล้ว มาผ่อนี่นะ นอน 13 14 แหมเนาะ เออ ญาติโยมก็ขออนุโมทนาบุญตวย ได้ร่วมบุญ บ่ว่าจะตานตี้ไหนก็ต๋าม วัดของญาติโยมเขาเองก็ดี ต่างบ้านต่างจอง ต่างวัดต่างวาก็ดีนะ ได้ร่วมบุญกั๋น บุญตี้ญาติโยมเขาทำ หรือว่าตานเนี่ย แบ่งได้อยู่สี่ประเภทนะ ต้านผู้ฟังญาติโยม ประเภทตี้นึ่ง อามิสตาน ประเภทตี้สอง อภัยตาน ประเภทตี้สาม วิทยาทาน ประเภทตี้สี่ ธรรมทานนะ ญาติโยมเขาจะตานอะหยัง ตานสี่อย่างนี่หรอ เยียะ นึ่ง อามิสตาน ก็คือตานวัตถุสิ่งของต่างๆ ข้าวน้ำโภชนะอาหาร เสื้อผ้า ยานพาหนะ ยารักษาโรค ตี้อยู่อาศัย ดอกไม้ธูปเตียน อย่างว่าเนี่ย มีคนเอาดอกเอาดวงมาฮอม ต่างคนต่างฮู้ เยียะ บางที เออ กึ๊ดบ่เถิงคนนั้นเอามาฮอม คนนี้มาฮอม มันเตื่อมกั๋นไปเหีย โอ้ มันม่วนกั๋นไปเหีย เออ อันบางอย่าง เออ เฮาก็กึ๊ดบ่เถิง เออ คนนั้นเปิ้นเอามาพอดี โอ้ เปิ้นเอามาพอดี ดอกไม้ก็บางที โอ้ บุญจัดสรร กึ๊ดเถิงนะ เนี่ย บางสิ่งบางอย่าง โอ้ มันบ่ใจ้บังเอิญนะ ญาติโยม มันเป๋นบุญจัดสรรน่ะ เนี่ย บ่แต๊บ่ว่าจะไปนอนวันนี้ เนาะ มานอนอย่างเงี้ย อู้อยู่นี่ วับ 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 แล้วก็ส่งเสียงไปเถิงญาติโยมเขาตังบ้านตังจอง เนี่ย เปลี่ยนบรรยากาศมันก็ม่วนมาดี เออ ก็ดีไปอย่าง เสียดายบ่หันภาพ ก็มาอั้นนี่จะถ่ายทอดหื้อหันภาพ แต่ว่าอินเทอร์เน็ตบ่ปอ ลองแล้วแต่เจ๊า โอ้ เอากล้องเอาหยังมา ว่าจะถ่ายภาพหื้อดูตวยอะ เออ ใส่รหัสเข้าไป โอ้ อินเทอร์เน็ตบ่ปอ เฮาต้องเลือกเอาอันใดอันนึ่ง ถ้าเฮาส่งภาพนี่ เสียงก็จะบ่ดี เสียงมันจะบ่เหมาะ เสียงมันจะบ่เสถียร เสียงมันก็จะบ่ม่วน มันเดี๋ยวก็อู้ไปอู้ไปก็ดับ อู้ไปอู้ไปก็ดับ ก็ญาติโยมก็เสียอารมณ์ เนี่ย ถ้าเฮาจะเอาเสียง เฮาก็ต้องตัดเอาภาพออกไป ถ้าจะถ่ายทอดภาพ ก็เดี๋ยวก็อู้ไปก็หลุด อู้ไปก็หลุด โอ้ หมดท่า ก็เลยตัดปัญหา เอาก้าเสียงก็ปอ เนาะ หื้อเฮาจินตนาก๋าร หื้อเฮากึ๊ดตวยเอา แล้วก็ต๊ายรายก๋านแถมน้อย แล้วอาตมาจะบรรยายหื้อหันภาพอีกก็แล้วกั๋น หื้อนึกผ่อ หื้อนึกตวยก็แล้วกั๋นเนาะ เดี๋ยวก็อู้เรื่องนี้จบก่อนเนาะ อามิสตาน ก็ตี้ว่าเครื่องลูบไล้ ข้าวโภชนะอาหารตี้เฮาจะตานกั๋นในวันตี้ 14 เนี่ย ฮ้องว่าอามิสตาน นะ นี่ ก๋านหื้ออามิสตานนี่ก็แบ่งต๋ามคุณภาพ สิ่งของตี้เฮาหื้อ เนี่ย กำว่าคุณภาพก็คือความตั้งใจ๋นั่นนะ นะ ธาตุตาน หรือว่าทาสทาน หรือว่าธาตุตาน คือตานของตี้มันต่ำกว่าตั๋วเก่ากิ๋น ตั๋วเก่าใจ๊ อันนี้ได้บุญน้อยนะ ตานเหมือนทาสอะ คือของตี้ตั๋วเก่าตานนะ มันด้อยกว่าตี้ตั๋วเองกิ๋น ตั๋วเองใจ๊ นะ อันนี้ อันตี้สอง สหายตาน สหายตานคือเสมอ สหายนี่เป๋นความเสมอเต้ากับตี้ตั๋วเก่ากิ๋น ตั๋วเก่าใจ๊ อันนี้ก็ได้บุญเพิ่มมาแถม นะ อันตี้สาม สามีตาน ของตี้มันดีกว่าตี้ตั๋วเก่ากิ๋น ตั๋วเก่าใจ๊ โดยส่วนใหญ่นี่แล้วเนี่ย ญาติโยมเขาก็จะได้ข้อตี้สาม อ๋อ เวลาจะกิ๋นจะตานอะหยังก็กึ๊ดเอาของดีๆ ตังนั้น อาจจะเลือกคัดสรรอะหยัง เอาดีๆ เนี่ยไปตานเหียก่อน เนี่ย นะ มันเป๋นจาอี้ อันตี้สอง อภัยทาน อภัยทานคือก๋านได้หื้อชีวิต หื้อความปล่อยวางจากความโขด จิตใจ๋ตี้อาฆาตพยาบาท หื้ออภัยกั๋น เนี่ย อันตี้สามก็คือวิทยาทาน วิทยาทานก็คือก๋านหื้อความฮู้เป๋นตาน ได้บอกได้กล่าวแนะนำ ได้สั่งได้สอน อันนี้มีประโยชน์ในก๋านดำเนินชีวิต อันตี้สี่ ธรรมตาน ธรรมตานคือก๋านหื้อความฮู้ หื้อธรรมะ อย่างตี้ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อแลงเมื่อค่ำเนี่ย เปิ้นแนะนำบอกกล่าวเรื่องบาปบุญคุณโต้ษ หื้อละชั่วทำดี ทำจิตใจ๋หื้อผ่องใส ทำจิตใจ๋หื้อเป๋นสมาธิ เนี่ย หมั่นทำบุญหื้อตานเน่อ อันนี้ เนี่ย คือธรรมตาน ก๋านหื้อธรรมตานนี่นะ ญาติโยม เหมือนกับก๋านหื้อแสงสว่างในก๋านดำเนินชีวิตตี้ถูกต้อง ธรรมตานก็เลยได้อานิสงส์ยิ่งใหญ่นะ เหมือนอย่างญาติโยมเขาฟังธรรมะจากตุ๊เจ้า พระสงฆ์องค์สังฆเจ้าเนี่ยนะ พระสงฆ์เปิ้นก็เอาธรรมตานหื้อ ธรรมตานบ่ใจ้ว่าซื้อธรรมตานอย่างเดียวนะ เฮาฟังธรรมตี้เฮาตานนั้น แล้วเฮาก็ทำความเข้าใจ๋นะ ก๋านหื้อตานตี้มีอานิสงส์นักนี่นะ เนี่ย จะใดเถิงจะมีอานิสงส์นักนะ ก็จะต้องมีองค์ประกอบสามอย่างแถมกำ หนึ่ง วัตถุบริสุทธิ์ สอง บุคคลบริสุทธิ์ สาม เจตนาบริสุทธิ์ วัตถุบริสุทธิ์ก็หมายเถิงสิ่งของตี้เอามาหื้อตาน ฮิหามาโดยชอบ บ่ไปจี้ไปปล้นใผ บ่ลักขโมยใผ บ่ผิดศีลผิดธรรม เนี่ย ของตั๋วนั้นน่ะ ได้มาเป๋นวัตถุตี้บริสุทธิ์ คนเมืองเฮานี่ โอ้ สุดยอดอะ สุมาเหียก่อน ก่อนจะตานหื้อของตี้ตานนั้นบริสุทธิ์ เอาน้ำขมิ้นส้มป่อยมาผะผายสุมาเหียก่อน สุมาของกิ๋นของตาน ได้ลักกิ๋นก่อนซ่อนกิ๋นลง บ่ได้บิดแบ่งเป๋นปุ้นเป๋นส่วน หลอนได้ด่วนยุบเอา เนี่ย สุมาของตานโด อันนี้แสดงว่า โอ้ เคารพของตาน หื้อวัตถุตานนั้นบริสุทธิ์ สอง บุคคลบริสุทธิ์ บุคคลก็คือตึงผู้หื้อผู้ฮับ ไปต๋ามเพศภาวะน่ะนะ ผู้หื้อ นี่ฮ้องว่า ทายก ผู้ฮับ อันนี้ฮ้องว่าปฏิคาหก ตึงสองอย่างนี้บริสุทธิ์ เฮาจะกิ๋นจะตาน เฮาก็เอาไหว้พระฮับศีลเหียก่อน นี่ หื้อบริสุทธิ์ตั๋วนี้ หื้อบุคคลบริสุทธิ์ตั๋วนี้ ฮับศีลหื้อบริสุทธิ์เหียก่อนเน่อ เหมือนเฮาจะเอาน้ำใส่แก้วก็ล้างแก้วเหียก่อน เอาแก๋งใส่ถ้วยก็ล้างถ้วยเหียก่อน คนเฮาก็เหมือนแก้วเหมือนถ้วย จะเอาอะหยังมาใส่ก็หื้อมันสะอาด นี่ ญาติโยมตังหลาย บุคคลบริสุทธิ์นะ อันตี้สาม เจตนาบริสุทธิ์ หมายเถิงเจตนาตี้ศรัทธาเขาทำหื้อด้วยความเลื่อมใสนะ เจื้อในผลของตาน ก่อนหื้อ ขณะหื้อ แล้วก็หลังจากหื้อไป ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย ก๋านหื้อตานจะได้บุญนักหรือว่าได้บุญน้อยนี่นะ ขึ้นอยู่เจตนาเน่อ ขึ้นอยู่กับเจตนาของผู้หื้อตวยนะ ถ้าหื้อตานแบบเฉพาะเจาะจง หรือว่าจะตานต๋นเนี้ยอี้นะ ตานต๋นเนี้ย ต๋นอื่นบ่ตาน จะตานกับตุ๊ลุงนะ ตานกับท่านพระครูนะ ตานกับท่านนี้ท่านเนี้ย เปิ้นว่าเป๋นปาติปุคคลิกทาน ถ้าเป๋นปาติปุคคลิกทานนี่ บุญก็หย่อนลงไปเน่อ เฮาต้องแป๋งใจ๋กว้างแถมน้อย เฮาต้องถวายเป๋นหมู่สงฆ์เน่อ อันนี้ถวายเป๋นของหมู่สงฆ์ บ่เจาะจงผู้นึ่งผู้ใด อันนี้จะเป๋นสังฆทานนะ สังฆทานก็เป๋นตานตี้เป๋นของหมู่สงฆ์ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงรับรองว่า สังฆทานเป๋นประมุขของผู้หวังบุญ พระสงฆ์นั่นแหละเป๋นประมุขของผู้ปู๋จา เป๋นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นใดยิ่งกว่า นี่ ท่านผู้ฟังญาติโยม ของบางอย่างนี่ เฮาก็บ่ควรจะเอาไปหื้อใผนะ ของตี้หื้อแล้วบ่ได้บุญเนี่ย เนาะ มีลู่ ของตี้หื้อแล้วบ่ได้บุญ เมื่อหื้อไปแล้วนอกจากบ่ได้บุญแล้วก็จะมีโต้ษแถมเนี่ย เป๋นบาปเป๋นกรรมแถมเนี่ย ตึงคนหื้อกับคนฮับเนี่ย ของตี้เอาไปหื้อแล้วบ่ได้บุญคือหยัง ก็สุรายาเมายาเสพติด มันก็ญาติโยม ภาพลามกอนาจาร อะหยังตี้มันยั่วยุกามารมณ์วัตถุยาพิษหมู่เนี่ย หื้อแล้วบ่ได้บุญดอก เนี่ย ท่านผู้ฟังญาติโยม เอ้า สุดท้ายแถม 20 นาที อู้ไปก็เวลาโวย ก็เดี๋ยวต้านสมชาติเปิ้นก็จะมา อยู่ลำปางปู้นเนาะ อานิสงส์ของก๋านหื้อตาน อานิสงส์ของก๋านหื้อตานโดยย่อมีอยู่ห้าประก๋าน ประก๋านตี้นึ่ง ผู้หื้อย่อมเป๋นตี้ฮัก เป๋นตี้ชอบใจ๋นะ ประก๋านตี้สอง คนดีเปิ้นก็ใค่คบหาสมาคมตวย เยียะ ประก๋านตี้สามก็จื้อเสียง นี่คือกิตติสัทโธ จื้อเสียงขจรกระจายไป ประก๋านตี้สี่ คนหื้อนั่นน่ะ เปิ้นจะมีความแกล้วกล้าอาจหาญ บ่เก้อเขินในก๋านตี้จะเดินทางไปในตี้ประชุมชน ประก๋านตี้ห้า เมื่อละจากโลกไปแล้ว ผู้หื้อย่อมไปเกิดในสุคติโลกสวรรค์ อันนี้เป๋นอานิสงส์ของก๋านหื้อตานเน่อ ปรากฏอยู่ในสีหสูตร พุทธเจ้าพระองค์ตรัสเลยนะ อานิสงส์ของก๋านตานนี่นะ ปรากฏในสีหสูตร อยู่ห้าข้อ ปอสรุปหื้อญาติโยมได้เข้าใจ๋ว่า ข้อตี้นึ่ง อานิสงส์ของก๋านหื้อตาน ผู้หื้อย่อมเป๋นตี้ฮัก เป๋นตี้ชอบใจ๋ของคนตังหลาย ข้อตี้สอง คนดีก็ใค่เข้าหา ใค่สมาคม ข้อตี้สาม จื้อเสียงความดีงามนั้นขจรกระจาย ข้อตี้สี่ ผู้หื้อย่อมแกล้วกล้าอาจหาญ บ่เก้อเขินในตี้ประชุมชน แล้วข้อตี้ห้า เมื่อละจากโลกไปแล้ว ก็ไปสู่สุคติโลกสวรรค์ ถามว่าเฮาใค่ไปสุข ก็ว่าใค่ไปตุ๊กข์ ไปแบบสุขกับไปแบบตุ๊กข์นะ ไปแบบฮ้อนกาว่าไปแบบเย็น เฮาก็ใค่ไปแบบเย็นๆ อะ เฮาก็ใค่ไปแบบมีความสุขอะ เฮาก็บ่ใค่ไปแบบฮ้อน เฮาก็บ่ใค่ไปแบบตุ๊กข์อะ ถ้าเฮาใค่ไปแบบเย็น เฮาใค่ไปแบบสุข เฮาก็สร้างเหตุหื้อดี โดยก๋ายวาจ๋าใจ๋นั้น เอาสังขารร่างก๋ายของเฮาเนี่ยมาประกอบบุญเหียนะ ศรัทธาญาติโยม เนี่ย เอามาไหว้มาสา เอามาฝึก เอามากราบมาไหว้ เอามา เจ๊ามาก็ไหว้พระสวดมนต์ ค่ำมาก็ไหว้พระสวดมนต์ เยียะ เนาะ เอามาฝึกกั๋นตังนี้นะ เอาละเน่อ ญาติโยม ผ่อเวลาเวยแป๊บเดียวเหียเลย ปุ๊บปั๊บ ปุ๊บปั๊บ อาตมาภาพก็จะฮับสายแล้วเนาะ ใผจะโทรมาเป๋นกู้ เดี๋ยวนี้อยู่สองต๋น ดักปิ้ง อดีก็มีอันหมาอยู่นี่แหมสองตั๋ว อินดูมัน ก็ถามไปก็บ่ใจ้เจ้าของสักคนอะ มาอยู่นี่ก็ ถ้าคนอยู่นี่มันก็ได้กิ๋นน่ะ มันนี่มันได้กิ๋นอิ่มกิ๋นเต๋มเนาะ อ๋อ เอาละ ฮับสายก่อน เจริญปอน กราบไหว้สาครับ ท่านพระครู เอ้า ป้าน้อยบุญปั๋นกา บ่ได้อยู่สองคนเน่อ ผมก็อยู่ตวยเน่อ อยู่ตวยหั้นน่ะ อ๋อ ครับ ไปปลูกปะกั๋นเนาะ โอ้ พวกจะมาตวยแม่จงดีเขากา โอ้ เป๋นหน้าบุญกะ มันเป๋นหน้าบุญ บ่ได้ไปแล้ว เอ้า ป้าน้อยบุญปั๋นกา บ่ได้อยู่สองคนเน่อ ผมก็อยู่ตวยเน่อ อยู่ตวยหั้นน่ะ อ๋อ ครับ ไปปลูกปะกั๋นเนาะ โอ้ พวกจะมาตวยแม่จงดีเขากา โอ้ เป๋นหน้าบุญกะ มันเป๋นหน้าบุญ บ่ได้ไปแล้ว ปอน เจริญปอน ติดแล้วเน่อ ดักปิ้ง อ่ะ สายใหม่มา เจริญปอน ดักปิ้ง จากตังใด ได้ยินก่าไหว้สาเนาะ ฮะ อ๋อ อยู่เทพเสด็จ ก๋ำแปงหิน เทพเสด็จ ใก้นี่ก่าอั้นก่อ ใก้เนี่ยก่า เนาะ ได้ยินชัดถี่ดีเนาะ ฮะ เนาะ ได้ยินชัดถี่ดีเนาะ ฮะ ออเว้ย สัญญาณ เสียงบ่ค่อยเหมือนเฮาอยู่วัด เสียงเบาไปของโยมอะ เออ อ้าว เจริญปอน ไหว้สาเจ้า บ้านตาง ตำบลคูเวียง อำเภอดอกคำใต้นะเจ้า คูเวียง ดอกคำใต้ ดอกคำใต้อี้เนาะ เจ้า ชัดเจนดีกา ฟังชัดเจนดีเจ้า ชัดเจนดี เจ้า ชัดเจนดีกา ฟังชัดเจนดีเจ้า ชัดเจนดี เข้าใจ๋ดีเจ้า ยินดีนักๆ เน่อ เจ้า โมทนา อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู ยินดีนักๆ เน่อ เจ้า โมทนา อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แต่โทรศัพท์ไม่ได้ยิน เออ เขาจ้างมาถามว่าฉีดยาเข็มเดียวไปได้ก่อเจ้า ฮะ ก็ไปเป๋นหยัง ตานได้ฉีดตัวนี่จะไปได้ก่อ บ่เป๋นหยัง บ่ได้ฉีดก็มาได้ เป๋นหยังเนาะ เจ้า เปิ้นบ่ใจ้ห้ามดอก แม่เขาเป๋นเข็มแรกใจ้หมดอะ มันจะเข็มสอง มันจะวันตี้ 20 ปลายนี่ก่อนอะเจ้า เออ เปิ้นบ่ใจ้ห้ามลูก อ๋อ เจ้า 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 เป๋นหยังเนาะ อยู่ตี้ไหนนี่ เขาจ้างมาถาม อยู่ตี้ไหนนี่ เขาจ้างมาถาม อยู่ตี้ไหน เจ้า สาธุเน่อ อยู่ตี้ไหน เออ นั่น แสนพรหมเจ้า จบ เออ อ้าว สาธุ เจริญปอน เปิ้นบ่ใจ้มีกฎห้ามหรอก ป้าก็เป๋นกู้ต้านอยู่เน่อ ถ้าป้าเป๋นป้อจายจะหล่องกองไปนอนตวยต้านปู้นน่ะลูก เออ เออ เดี๋ยวนี้ก็อยู่นี่เนาะ ฟังตวยกั๋นเป๋นกู้นี่เนาะ นั่นน่ะก้า เออ เจ้า นั่น นอนกั๋นสองตั๋วนั่นเนาะ เออ มี หลายก้า หลายอยู่ หลายอยู่ นักอยู่ 100 ป๋าย อ๋อ ข้างถนนนี่ก็เลอะหยัง โอ้ โอ้ ก้า เออ เจ้า นั่น นอนกั๋นสองตั๋วนั่นเนาะ เออ มี หลายก้า หลายอยู่ หลายอยู่ นักอยู่ 100 ป๋าย อ๋อ ข้างถนนนี่ก็เลอะหยัง โอ้ ใจ๋สู้ ใจ๋สู้ สา ธุ เดี๋ยวนี้ได้ยินก่อนี่ เจ้า วิทยุดังก่อนี่ วิทยุดังก่อนี่ เออ โยมเขาเปิ้นเมาฟังวิทยุได้ เจริญปอน เจ้าเนาะ เออ นั่นก้า ไปต๋าม ไป สาธุ เดี๋ยวนี้ได้ยินก่อนี่ เจ้า วิทยุดังก่อนี่ วิทยุดังก่อนี่ เออ โยมเขาเปิ้นเมาฟังวิทยุได้ เจริญปอน เจ้าเนาะ เออ นั่นก้า ไปต๋าม ไปต๋ามห้องดอยนี่เนาะ ดับ ดับ มา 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 ดับ ดับเองอะ เออ อนุโมทนาสาธุเน่อ เออ ท่านพระครูเจ้า อนุโมทนา สาธุ เอาละ อัดตะอี้ก่อน ปอก่อนเน่อ สำหรับก๋านโทร บ่โทรแล้วเนาะ เพราะว่าของตุ๊ลุงนี่เปิ้นมีเบอร์ของเปิ้นต่างหาก ของอาตมานี่ใจ๊ฮ่วมกับก๋านออกอากาศอะ เวลาญาติโยมเขาโทรมาทำหื้ออินเทอร์เน็ตหลุด แต่กี้ก็ลืมใจ๊โทรศัพท์ตุ๊ลุงเอาไป ยุติก๋านโทรก่อน เอาตะอี้ก่อนเน่อ บ่โทรแล้วเน่อโยมเน่อ เดี๋ยววิทยุจะดับนะ วิทยุจะดับ ขออภัยเน่อ ศรัทธาญาติโยม บ่ฮับก๋านโทรแล้วเนาะ บ่ฮับก๋านโทรละ เอาตะอี้ก่อน เพราะว่าสัญญาณ ดับๆ มาๆ ดับๆ มาๆ เพราะว่าก็บ่ได้เอาโทรศัพท์มาสองเครื่องอะ เอาใจ๊เครื่องเดียวกั๋นอะ ใจ๊ออกอากาศตวยอะ แล้วก็ใจ๊อินเทอร์เน็ตตวย แล้วก็มาใจ๊โทรตวยอะ เวลาญาติโยมเขาโทรมาอยู่นักๆ เนี่ย ทำหื้ออินเทอร์เน็ตมันหลุดอะ อ้าว บ่โทรแล้วเนาะ เอาเต้าอี้ก่อนเน่อ ปอสมควรสำหรับก๋านโทร เอาเต้าอี้ก่อน บ่ต้องโทรแล้วเน่อ ยุติก๋านโทรก่อน ค้างแถมประมาณ 7-8 นาที อาตมาก็จะมาบรรยาย บรรยายหื้อญาติโยมได้หันภาพ ก่อนตี้จะได้ยุติก๋านดำเนินรายก๋านในช่วงนี้ เอาเต้าอี้ก่อน เดี๋ยวอาตมาถ้าว่าบ่มีงานนี่นะ อาตมาจะอยู่เถิง 4 ทุ่ม แต่ว่าจะต้องทำงาน เพราะว่าเอกสารนี่ค้างนี่แหมก๋อง ก็ประมาณสัก 11 โมงน่าจะแล้ว ฟังต้านสมชาติจบนี่เนาะ น่าจะแล้วแหม 2 ชั่วโมงเนี่ย น่าจะแล้วอยู่งานชิ้นนี้ ก็บ่แล้วดี ก็มาอั้นมันจะได้ มันบ่แล้วแล้วมันจะกังวลอะ มันจะนอนบ่หลับอะ เนาะ หื้อมันแล้วไปเหีย ก็สถานตี้นี่ก็จัดว่าบรรยากาศดี ญาติโยม อากาศดี มาวัดผ่ออุณหภูมิต๋อนนี้สภาพอากาศก็ 23 องศา นะ ณ ตี้ดอยนางแก้วนี่นะ 23 องศา กู้เตื้อเฮาอยู่วัดเฮาก็ ถ้าเฮาฮ้อนเฮาก็เปิดเครื่องปรับอากาศประมาณ 26 27 หรือ 25 นี่ อันนี้ 23 อะ ญาติโยม โอ้ อาตมาก็เอาถุงเท้ามาตวย เอาหมวกมาตวยเนี่ย เออ มีเรื่องตลกอยู่ ตุ๊ลุงเปิ้นเอาอัน ของเปิ้นนี่เปิ้นโครงก๋านเปิ้นดีก่ะ เออ เปิ้นใจ๊มุงครอบ เปิ้นวัดระยะของเปิ้นได้ อาตมาว่าอันเนี้ยแน่นอนละไอ้นะ บ่ก้องเตะพ่องสูงเกิ่ง มันเป๋นอันหยังก็ เปิ้นเอาไว้นั่งจงกรม เอาเดิน อะหยัง เปิ้นไว้นั่งสมาธิ บ่ใจ้เอาไว้นอน บ่ก้องเตะออกมา เออ จ๋ำเป๋นได้นั่งหลับเสียละกะ ก็เป๋นหยัง อาตมาตั๋วน้อยตึงนั่งสบาย อันตุ๊ลุงนี่จับกะ จับความสูงเปิ้น อาตมาบ่ก้องเตะผ่อ โอ้ เปียผิด เออ มันมีเต็นท์นอนกับเต็นท์นั่ง ซ้ำฟั่งกะหา เปียเต็นท์นั่งมา จะไปได้นั่งหลับเหียกะ เป๋นหยัง แต่ถ้าตั๋วใหญ่นี่มันได้เน่อ อาตมาตั๋วน้อย เออ นอนได้สบาย มีปัญหา ก็สถานตี้ก็กว้างขวางดีนะ ศรัทธาญาติโยมเปิ้นก็จัดสถานตี้ก็เป๋นสัดเป๋นส่วน วันพูกนี้น่ะ หมู่ญาติโยมตางเวียงป่าเป้านี่ มาปุ๊บนี่นะ เออ ญาติโยมเขามาเขียนแผ่นฤกษ์แผ่นดวงหยังแล้วก็เอาไปจ่อมคนเดียว แล้วก็กลับบ้านเน่อ เออ วันพูกบ่ใจ้ว่าไล่นะ ญาติโยมเปิ้นบ่หื้อคนนัก ต้อง บ่ใจ้ว่า แล้วก็เฮาก็บ่ห้าม ว่าจะหื้อมาทำบุญ บ่หื้อทำบุญนี่ก็บ่ห้าม เออ บ่ได้ห้ามว่าบ่หื้อมาอี้นะ แต่มาแล้วเนี่ย สมมุติว่าเฮามาสัก 9 โมงอี้เนาะ เฮาก็มาร่วมบุญ เฮาทำเต็มตี้เลย เขียนจื้อเขียนหยัง จะเอาหยังไปใส่ตี้หั้น เฮาก็เอาใส่ ใส่หลุมหั้นน่ะ ใส่หลุมตี้เปิ้นจะวางฤกษ์วางหยังใส่ แล้วเฮาก็ อ้าว สะบึดสะเมื่อเฮาก็ปิ๊กบ้านเหีย หมู่ใหม่มาก็ทยอยไป ไป ไป พิธีแต๊ๆ นี่ประมาณปู๊นน่ะ 3 โมงเกิ่ง 4 โมงปู๊นน่ะ บางคนเปิ้นมีธุระ อาตมาเจื้อว่าญาติโยมต้องมีธุระแน่ โดยเฉพาะปี้น้องเมืองฝาง อยู่บ่เถิง กี่ข้าวตอนแล้วก็ต้องปิ๊กละ เพราะว่าเดินทาง 4-5 ชั่วโมงก่อน ก็มาอั้นจะปิ๊กบ้านมืดค่ำ ก็วันพูกมาเถิงก็ทำบุญทำหยังดูต่างเนาะ ดูต่างทำบุญเต็มตี้เลยนะ เฮาทำแล้ว เฮาเขียนหยัง เฮาตานแล้ว โอ้ แล้วอกแล้วใจ๋ละ วางคนเดียวเลย เอาแผ่นฤกษ์แผ่นดวงวางเอง ใส่ เอาไปใส่ในหลุมเองเลย เสร็จเรียบร้อยแล้วก็กลับบ้านทยอยไป อย่างอี้จะดี เฮาบ่ต้องไปจึงกั๋นอยู่เมิน ถ้าเฮาจึงอยู่เมิน คนมันเกินแล้วมันลำบาก ลำบากตึงเจ้าหน้าตี้ตี้เปิ้นจัดงานตวย ลำบากตึงหลายๆ อย่างเนาะ อันนี้โดยเฉพาะญาติโยมอยู่ใก้อยู่ฮิมตางเวียงป่าเป้า อยู่ไก๋ ถ้าเปิ้นอยู่ไก๋เปิ้นก็จะขออนุญาตปิ๊กก่อนเนี่ยก็ได้ บ่มีปัญหา สำหรับรายก๋านในวันพูก แต่ตี้วันตี้ 14 นี่ก็อย่างเดียวกั๋นนะ วันตี้ 14 นี่เฮาจะมีก๋านร่วมบุญในก๋านตาน เนื่องในโอกาสเดือน 12 เนาะ เดือน 12 ต๋ามจารีตฮีตฮอยบ้านเฮาเมืองเฮาอะ เดือน 12 นี่เปิ้นก็จะตานหาญาติปี้น้อง ผีต๋ายเก่าเน่าเมินนี่กะ ก็ขอเจริญปอนเน่อ 14 กันยา เป๋นวันศีลตวยเนาะ ผ่อเวลาแล้วอาตมาก็คงจะต้องได้ลาศรัทธาเอาไว้เต้าอี้ก่อน ช่วงตี้ญาติโยมเขาโทรนั้นก็เสียงดับๆ มาๆ หายๆ ก็ต้องขออภัย เพราะว่าใจ๊โทรศัพท์สัญญาณบ่ค่อยมี สัญญาณอินเทอร์เน็ตก็อ่อนตวย แถมอย่างนึ่งก็ใจ๊โทรศัพท์เครื่องเดียว ญาติโยมโทรมาก็เอาเนี้ย แล้วก็เอาอันเนี้ยออกรายก๋านเนาะ ขอบคุณทุกท่านทุกคนเน่อ ต่อไปก็ฟังท่านสมชาติ เปิ้นก็จะมาคั่นรายก๋าน อาตมาภาพลาศรัทธาญาติโยมไปก่อน เวลาเปิ้นบอกหื้อโทรก็ญาติโยมก็โทรไปหาเบอร์เปิ้นปู้นเน่อ เปิ้นบอกเบอร์หยังก็โทรเบอร์นั้น บ่ต้องโทรมาหาเบอร์อาตมาแล้ว ถ้าญาติโยมเขาโทรนักๆ นี่ก็เดี๋ยวอินเทอร์เน็ตหลุดหะเมาะ วิทยุดับหะเมาะเยียะเนาะ อนุโมทนา ลาไปก่อนเน่อ โชคดีมีชัย อายุ วัณโณ สุขัง พลัง เอาละญาติโยม เดี๋ยวรอสักกำเน่อ อาตมาจะเชื่อมสัญญาณไปตี้ท่านสมชาติกำเดียว ดีใจ๊โทรศัพท์เครื่องเดียวอะเนาะ แล้วก็คอมแหมอันนึ่งก็เสียบบ่ได้ เป๋นหยัง ภาคสนามมันตึงจะเยียะ ถ้าว่าเปิ้นพร้อมแล้วก็จะได้ต่อสัญญาณไป ก็เวลา 1 ชั่วโมงเนาะ แป๊บเดียวเต้าอั้น ท่านผู้ฟังญาติโยม เผลอกำเดียวบ่ดายอะ เออ แป๊บเดียวอะนะ เออ ท่านสมชาติยังได้บ่ฮู้เน่อ ดักปิ้งอยู่นั่นนี่ ญาติโยม ก็รออาตมาก็จะอู้ไปก่อนนั่นนะ จะอู้คั่นเวลาไปก่อนอะ รอจ๋นกว่าท่านเปิ้นจะมา เออ จะเอาอันเพลง เอาแห่หยังเปิดก็บ่มีอะ เพราะว่าใจ๊โทรศัพท์เครื่องเดียว เวลาเฮาไปเปิดแห่ก็ ตั๋วนี้ก็ดับไปเหียอะ เออ ต้องปิดแห่แหมอะ เออ ก็ลืมแต๊ลืมว่าบ่ได้เอาตั๋วเปิดแห่มาแหมอันตึงดีเนาะ บ่ได้เอามาสักกำ ก็เดี๋ยวรอสักกำก่อนเน่อ ท่านผู้ฟังญาติโยม ท่านสมชาติ ตี้อยู่ลำปาง ก็บ่าเดี่ยวนี้รายก๋านก็ตึงออกตี้สถานีตี้วัดบุญญาวาสวิหารตวย ก็หลายคลื่นหลายสถานี ออกอากาศพร้อมกั๋น ยังบ่มาเตื้อนี่ ยังได้บ่ฮู้นี่ เดี๋ยวก่อนเน่อ เออ อาตมาก็เดี๋ยว ญาติโยม 3 ทุ่มแล้วนี่นะ 3 ทุ่มป๋ายละ ดักปิ้งอยู่นี่เนาะ รอกำเดียว ญาติโยม จะเป๋นได้อู้ไปเนี่ย อู้คั่น เพลงแห่ก็มี อู้แห้งๆ ไปอย่างอี้ ก็รอเกาะสัญญาณท่านสมชาติอยู่ เปิ้นบ่ส่งมาเตื้อนี่เนาะ ถ้าเปิ้นส่งมามันก็จะกดปั๊บ ได้เลย ได้ทันทีเลยอะ ดักปิ้งอยู่หอ ศรัทธาญาติโยมเน่อ ได้บ่ฮู้เตื้อเน่อ ท่านผู้ฟังญาติโยม ก็เดี๋ยวถ้าว่าสมมุติว่าท่านสมชาติเปิ้นบ่มาอี้นะ เดี๋ยวอาตมาก็คงจะเอาเทปธรรมะเปิดละไว้นี่นะ ญาติโยมเน่อ เดี๋ยวขอเวลาสักกำก่อน แล้วท่านสมชาติเปิ้นมาก่อน ก็จะได้ถวายเวลาหื้อเปิ้น ก็ยังบ่ส่งเสียงอย่างใดมาเตื้อนี่เนาะ ดักปิ้งอยู่ ดักแซบ ดักแซบ อ้าว นิมนต์ครับ ว่าจะได้ ฮะ เออ ท่านสมชาติ ฮัลโหลอาจารย์ ครับ ส่งเฟซมาแหละ ส่งเฟซครับ ต๋อนนี้เข้าเฟซนะ เออ บ่ออกเตื้อนี่ เข้าตางเฟซเนาะ เออ เข้าตางเฟซนะอาจารย์ ก็แบบถ่ายทอดสดนะกะ ท่านใจ๊โทรกะ ไลฟ์สดอยู่ ต๋อนนี้ ฮะ ก่ำลังไลฟ์สด เออ เดี๋ยวจะไลฟ์สด ตะกี้ไลฟ์สดอยู่ ก็ออกแหละ กดแหละ กดมาแหละ เออ ไม่เข้าใจ๋กั๋นเนาะ ญาติโยม ก็เปิ้นก็กดมาเลยนี่ รออยู่เนาะ ถ้าเปิ้นกดปุ๊บก็จะออกปั๊บเลย รอกำเดียว ขัดข้องตางด้านเทคนิค อันเป๋นหยัง ก้อยเข้าตี้เข้าตางไปกำน้อยกำน้อยเนาะ ศรัทธาญาติโยม น้อมต่อพระรัตนตรัย เออ อันนี้เป๋นเทปหมดเนี่ย เป๋นรายก๋านสดบ่มี เออ อย่างใดบ่ฮู้เตื้อเน่อ เอาละ เกิดปัญหาละทีนี้ นิมนต์เลยครับ นิมนต์ท่านกดออกมา ใจ๊โทรศัพท์ก็บ่ได้ จ๋ำเป๋นได้อู้ฆ่าเวลาไปอย่างอี้เนาะ ญาติโยม ถ้าเฮาจัดต๋นเดียวเฮาก็ว่าไปอย่างนะ ระบบออนไลน์นี่ถ้าเฮาเข้าใจ๋มันก็มีปัญหาแป๊บเดียวเต้านั้น แต่นี้มันจะมีนิดหน่อย กดไป เออ บ่ออกเหรอ ยังได้บ่ฮู้เตื้อนี่ อันนี้เป๋นเทป มีก้าเทปเก่าชั่วโมงตี้แล้วผ่านมา คือตะกี้เปิ้นก็ก่ำลังจัดรายก๋านเหมือนกั๋น ตะกี้ก็ออกอยู่ ช่วงประมาณทุ่มนี่ เปิ้นจัดรายก๋านอยู่ ท่านสมชาติเปิ้นจัดอยู่ ทุ่มเถิง 2 ทุ่มอะ เปิ้นจัดตะกี้อะ แล้วอาตมาก็จัด 2 ทุ่ม 2 ทุ่มเถิง 3 ทุ่ม 3 ทุ่มก็จะได้เอารายก๋านเปิ้นออกเนาะ เดี๋ยวก่อนเนาะ อาตมาเกาะเอาของวิทยาลัยสงฆ์ลำปางนี่ดีกว่า เกาะเอาตั๋วนี้น่าจะดีกว่า เดี๋ยวก่อนเน่อ ไปเซาะหาก่อนญาติโยม เออ มีปัญหาหน่อย ตั้งไว้แล้วนะ ตั้งค่าไว้แล้ว ศรัทธาจะไปฟั่งรำคาญแตนอาตมาเน่อ อาตมาก็ มันเป๋นเหตุสุดวิสัยเนาะ เหตุสุดวิสัยตางด้านเทคนิคเนี่ยมีปัญหา เดี๋ยวก่อน ผ่อตางของลำปางนี่ออกแล้วยัง นะ เดี๋ยวเร่งผ่อก่อน วิทยาลัยสงฆ์ เออ ยังเป๋นเสียงอาตมาอยู่แฮะ ของวิทยาลัยสงฆ์ลำปางยังเป๋นเสียงอาตมาภาพอยู่ ท่านสมชาติ กดไลฟ์สดมาเลยครับ ใจ๊วิทยุนี่อู้เนาะ อาตมาก็บ่ฮู้จะใจ๊วิธีใด เดี๋ยวก่อนเน่อ ญาติโยมท่านตังหลาย ต๋ามปกติมันก็จะเด้งขึ้นมาเลย เวลาท่านเปิ้นไลฟ์สด เอาละ เดี๋ยวก่อนเนาะ ญาติโยม มาออกเนาะ ดักปิ้ง บ่มีเลย มีแต่เทปนะ ถ่ายทอดสดเปิ้นบ่โชว์ ญาติโยมตี้ฮู้จักท่านสมชาติ ญาติโยมลองเข้าไปตี้เฟซบุ๊กเปิ้นผ่อลอ เข้าไปตี้เฟซบุ๊กท่านสมชาติดู ว่าเฟซบุ๊กท่านถ่ายทอดสดก่ออะนะ ถ้าว่าเฟซบุ๊กเปิ้นบ่ได้ถ่ายทอดสดก็บ่ฮู้จะเยียะจาใดนะ เอา ผ่อก่อน บางท่านก็ว่าเสียงขาดขาดหายหาย อินเทอร์เน็ตมันบ่เสถียรเนาะ หลุดหลุด มันก็อาจจะ อันขาดบรรยากาศในก๋านฟัง มันบ่เหมือนเฮานั่งตี้วัดอะ มันขาดอรรถรสในก๋านฟังไปหน่อย ญาติโยมเน่อ ต้องขออภัย นั่นเหมือนเฮาอยู่ตี้วัด อินเทอร์เน็ตมันบ่เต๋มนะ ดับดับหายหายมามา ขาดขาด ขาดขาดหายหาย โอ้ จะ 10 นาทีแล้วเน่อ ท่านสมชาติ บ่มีนี่ บ่ได้ถ่ายทอดสดแล้ว เออ อาตมาจะเกาะก็บ่ได้แล้ว ยุ่งละ ลุ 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 เอา เออ บ่ออกเลย ญาติโยมตี้เป๋นเปื้อนเฟซบุ๊กกับท่านสมชาติอะ ญาติโยมลองเข้าไปผ่อลอ ลองเข้าแล้วก็ หันต้านสมชาติเปิ้นไลฟ์สดก่ออะ ถ้าเปิ้นไลฟ์สดญาติโยมก็ลองผ่อเปิ้นมีเสียงเปิ้นออกก่อ ถ้าเสียงเปิ้นออกก็ญาติโยมก็อันนี้ เอาละ เดี๋ยวก่อนเน่อ มันก็ขึ้นว่าสดนั่นนะ แต่ว่าของอาตมานี่บ่ออก เอามาแล้ว มาแล้ว นิมนต์ครับ ต้านนิมนต์เลย ฮะ ต้านไปเปิดเสียงผมเหีย นิมนต์เลยครับ นิมนต์อู้เลย เปิดเพลงตวยก่ะ นิมนต์ นิมนต์ สาธุ เจริญสุข เจริญธรรม เจริญสุข เจริญธรรม เจริญสุข เจริญธรรม มาแล้ว มาแล้ว นิมนต์ครับ มาแล้วเนาะ ต้านนิมนต์เลย เออ ค่อนข้างตี้จะมีปัญหา เปิ้นกดวางไปหาเมาะ ศรัทธาญาติโยม ตะกี้ออกจัดดีอะนะ อาจจะใจ๊โทรศัพท์เหมือนกับอาตมาเนี่ยนี่ คือเวลาโยมโทรมานี่โทรศัพท์จะหลุดทันทีอะเนาะ เดี๋ยวเอาต่อแหมใหม่ ต่อแหมกำ ใจ๋เย็นๆ 10 นาที อินเทอร์เน็ตตี้อาตมาก็หมุนจ้นๆ นะ มันมาบ่เต๋ม เวลาญาติโยมโทรมานี่หลุดทันทีอะนะ เดี๋ยวก่อน พยายามก่อน อีกครั้งหนึ่ง หมุนจ้นๆ แหมเมาะ ศรัทธาญาติโยมเน่อ โอ้ สุดวิสัยกำนี้ เนี่ย ตะกี้ออกแต๊ แล้วเปิ้น ต้านมหาเปิ้นกด เปิ้นได้จะกดพักไป กดปิดไป ตะกี้ออกแล้ว นะ เออ ดักปิ้ง เป๋นจาใดหนอ เออ อาตมาอู้ไปคนเดียว บางทียังอู้ ญาติโยมก็ว่า วิทยุมันต้องอู้ไปเรื่อยๆ มันยังอู้ก็ดัก อันนิมนต์แถมใหม่ นิมนต์ถ่ายทอดแถมใหม่ นิมนต์ครับ ตะกี้ได้ยินจัดดีอะ เออ ได้ละ ญาติโยมตังหลาย เออ ขออนุญาตเนาะ คงบ่ได้ละก้าเนี่ย พยายามแหมกำ เอา พยายามอีกครั้งหนึ่ง กับไลฟ์สดนี่นี่ เออ หมี เป๋นอันเก่าหมดเนาะ เออ บ่ได้ละ บ่ได้ละ ญาติโยม ลุ บ่ได้ละ เดี๋ยวก่อนเน่อ หมุนจ้นๆ เอ้า สวัสดีจบข่าว จนด้วยเกล้า ฟังธรรมะเอาเนาะ กำอั้นก๋านอาตมาก็จะบ่แล้ว แต่จะมากังวล วิตกกังวล ก๋านก็จะบ่แล้ว เออ ไม่ได้ เข้าไม่ได้ หรือว่าจะลองแถมกำ ต้านก็กระท่าหั้นน่ะ ต้านสมชาติเปิ้นก็รออยู่หั้น ตั้งใจ๋อยู่ อ้าว เดี๋ยวลองอีกครั้งหนึ่ง เออ ลองอีกครั้งหนึ่ง นิมนต์ ลองอีกครั้งหนึ่ง มาใหม่ เออ ไลฟ์อยู่หั้นเนาะ กดไลฟ์ เออ บ่ได้ละ ญาติโยมเน่อ เอา ได้แล้วครับ ดีแล้ว อ่ะ ได้แล้วครับ นิมนต์เลย อู้เลย ได้แล้ว นิมนต์ นิมนต์ น่ะ นิมนต์เลยครับ เพราะเสียงมันหน่วงอะ ต้านนิมนต์เลย อันนี้ออกแล้วยังครับอาจ๋ารย์ อาตมาก็รอเสียงเปิ้นเนี่ย เปิ้นก็รอเสียงเฮา สาธุ นิมนต์ครับ หันแล้ว ดีแล้ว ครับ นอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน นิมนต์ นิมนต์ ดี ถวายความเคารพครูบาอาจ๋ารย์ พระเถระ มหาเถระ ทุกรูปทุกองค์ ขอเจริญสุขเจริญธรรมกับศรัทธาญาติโยมตังหลายเนาะ ก็พอดีวันนี้เปลี่ยนแปลงในเรื่องของก๋านออกรายก๋านหน้อยนึ่งเนาะ เนื่องจากว่าได้ย้ายระบบ ย้ายระบบ พุทธจะออกรายก๋านโดยก๋านออกตางวิทยุเนาะ มีเครื่องส่งอยู่ตี้เฮานี่ วันนี้ก็พอดีว่าครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ออกนอกพื้นที่